สวัสดีจ้าพี่น้อง สวัสดีพี่น้องทุกคนจ้า มากินข้าวกับแกงหน่อไม้ นี่แน่นอน ส้มปลาจ่อม ส้มปลาน้อย เอามาพี่น้อง ข้อยย้านลูกข้อยตื่น ตาน้อยลาวกินข้าวส้มปลาจ่อมเนี่ย มา อยู่บ้านกันแน่ๆ ครับ ใส่บักอึ ใส่เห็ดขอน บักอึมันๆ ฮ้อน บักอึมันคัก ส้มปลาน้อย ปลาลูกคอกนะพี่น้อง ข้อยเก็บกากเก็บใยมันออกก่อน แกงยามใดแซ่บยามนั้น หน่อไม้อ่อนๆ เป็นการไปขายของ ก็ขอบบุญขอบคุณผู้ใหญ่ใจดีเนาะ เพิ่นส่งเงินมาให้ไว้ให้เด็กน้อยกินไอติม เดี๋ยว เพิ่นก็สิ เด็กน้อยคนใดที่เพิ่นบ่มีเงิน ที่พ่อแม่เพิ่นบ่ค่อยนี่ เฮาก็แจกให้เพิ่นกิน ไปบอกตาหน่อยอยู่ เด็กน้อยห่าลางคนเพิ่นก็ตาเหลือโตนเด้พี่น้อง เพิ่นก็ตาเหลือโตนเด้ คือจั่งมื้อนี้เพิ่นซื้อเฮาแม่นบ่ มื้อนี้เพิ่นซื้อเฮา 10 บาทจั่งซี้ บัดนี้มื้อลุนมาเพิ่นก็อยาก เพิ่นก็บ่มีเงินจั่งซี้แหม เพชรก็เหลือโตนเด้ เพชรก็บอกตาหน่อยให้เพิ่นกินโลด เพราะว่ามื้อใดเพิ่นมีเงินเพิ่นก็ซื้อเฮาจั่งซี้แหม มื้อใดเพิ่นมี 5 บาท เพิ่นก็ซื้อ 5 บาท มื้อใดเพิ่นมี 10 บาท เพิ่นก็ซื้อ 10 บาท บัดนี้ มื้อใดเพิ่นบ่มีเงินสิ เพิ่นอยากกินสิ เฮาก็ให้เพิ่นกิน เด็กน้อยเนาะพี่น้องเนาะ แต่ว่าคนใดที่พ่อแม่เพิ่นมารับเนี่ย เพิ่นก็มีเงินซื้อแม่นบ่ล่ะ มื้อหนึ่ง เว้าฟัง ผัวข้อยไปขายไอติม ไปจอดอยู่ศูนย์เด็ก อัน ผู้ปกครองมารับลูก ลูกเรียกเอาไอติม บัดนี้อันผู้ยายว่า ข้อยเซ็นไว้ก่อนเด้อ ข้อยบ่มีเงิน ข้อยบ่มีเงิน ซั่น มันก็เลยถามว่า เจ้าจำหน้าเพิ่นได้อยู่บ่ล่ะ จำบ่ได้ เพิ่นฮีหน้า ซั่น เพิ่นขอมหน้าแหม แต่ว่าก็ซ่างเพิ่นเถาะ คันเพิ่นคิดได้ เพิ่นก็สิใช้เองละ เพราะว่าเฮาก็ไปจอดหั่นเนาะ จักข้อยสิว่าจั่งใดเว้ยเฒ่า ซั่น จักข้อยสิว่าจั่งใด เพิ่นก็ว่า อันเพิ่นบ่มีเงิน เพิ่นเซ็นแหน่ จั่งซี้เนาะ เพิ่นบ่ได้ว่าขอเด้ เพิ่นเซ็น ซั่น ว่าคันเพิ่นคิดพ้อเจ้า เพิ่นก็สิเอามาใช้เจ้าเองละ เพชรก็เลยว่า เด็กน้อยเอาของแถมไปให้ คือจั่งเพิ่นซื้อไอติม เฮาหาของเล็กๆ น้อยๆ ไปแถมเพิ่น เพิ่นก็ดีใจดอกเด็กน้อย ขายของนำเด็กน้อยบ่ปวดหัวเด้อ ม่วนอีหลี สิมีเด็กน้อยคนหนึ่ง เวลาเพชรไปขายไอติม เพราะว่าตอนเที่ยงสิเข้าไปขายในบ้านเนาะ มันเป็นในโรงเรียนนะ เพิ่นก็สิจ่งเงินไว้ ยาย ให้ผมซื้อแหน่ครับ เพิ่นเอิ้นเพชรยายเด้ ยาย เฮาไปขาย เฮาสังเกตเด็กน้อยเด้พี่น้อง เพชรสังเกตเด็กน้อยเด้ เพชรคิดเห็น เพชรบ่มีพ่อบ่มีแม่นะ มีอยู่พ่อแม่ แต่ว่าพ่อแม่ลูกกำพร้า พ่อแม่ยังเบิดน่ะ เอ้า เว้าง่ายๆ คิดเห็นแต่เจ้าของน้อยๆ เจ้าของบ่มีพ่อบ่มีแม่ คือคนอื่น อยากกินหยังก็บ่ได้กิน เบิ่งมันหนวดกุ้ง หนวด บ่แม่นหนวดกุ้ง อิหยังนะ เขาเอิ้นอิหยัง หนวดปลาแหม หนวด ห่าคน ก็คือ แต่เพชรเป็นเด็กน้อย พี่น้องเคยเห็นบ่ มันสิมีรถสายไหมแหม ที่เฮาหยอดเหรียญน่ะ แล้วก็หมุนน่ะ แล้วก็ดึงน่ะ แล้วมันสิหมุน หมุนว่าจะตกเลขใด เฮาก็สิได้สายไหมจักอัน ใช่ไหม ตะกี้เพชรเป็นเด็กน้อย เพชรบ่มีเงินดอก เพชรไปรับจ้างเข็นน้ำ รับจ้างยู้น้ำแหมพี่น้อง รถละ 5 บาท ยู้น้ำมาแต่น้ำสร้าง มาใส่ห้องน้ำให้เพิ่น บ่แม่นใกล้ๆ เด้ ใกล้ บ้านใกล้ๆ ก็ 3 บาท บ้านไกลๆ แน่ก็ 5 บาท ส่วนมากสิได้แต่ 3 บาท แล้วก็ไปรับจ้างถอนผมหงอก ถอนขี้ตะแหล่ กินขนมเบิด มี 5 กิน 10 เพชรตากของไว้ เพชรสิส่งของให้ลูกค้ามื้อนี้ ส่งของให้ลูกค้า แกงหน่อไม้นี่แกงยามใดแซ่บยามนั้นพี่น้อง ผู้ใหญ่ใจดีเพิ่นก็ อุดหนุน ซอยเฮาซื้อ เฮาขอบบุญขอบคุณเพิ่น ขอบคุณในความมีน้ำใจของเพิ่น ถึงเพิ่นบ่ซื้อ เพิ่นก็ให้กำลังใจเฮา เฮาก็ต้องขอบคุณเพิ่น ข้อยอิ่ม บักอึมัน ขายไอติมก็ม่วนเด้พี่น้อง ม่วนหยังติ ม่วนได้ไปเห็นบ้านนั้นบ้านนี้ เพี้ยนนี่ เนี่ยผัวว่าบ่ให้ไป ป้าน้อยว่าบ่ให้ไปแล้ว ลาวฮู้ราคาแล้ว ลาวว่า เดี๋ยวลาวไปขายเอง ลาวขายไอติมลาวรอบคอบกว่าแพอีก อีหลี ลางเทื่อแพไปขายเนี่ย อันละ 10 อันละ 25 แพก็ขาย 20 ซี้ มันก็ขาดทุนไป ลาวนี่ขาย คือราคาลาวเป๊ะๆๆๆเลยตาน้อย อีหลี ลาวรอบคอบกว่าแพอีก แซ่บ หน่อไม้อ่อนๆ แพไปก่อนเด้อจ้าพี่น้องจ๋า อิ่มแล้วจ้า ไปก่อนจ้า สวัสดีจ้า